สวัสดีครับผม มาพบกับช่องหนุ่มนานครพนมแชนแนลครับ เดี๋ยวสิพาพี่น้องยืนฟังเสียงไก่ขันครับ พระอาทิตย์ออกแล้วพี่น้อง ยามลงมือจกถงกะย่างเลาะบ้าน เห็นบ่ เสียงไก่ขันพี่น้อง ข้อยเป็นคนขี้คร้าน ย่างเลาะบ้าน โอ้ มีโต๊ะพร้อมโต๊ะพี่น้อง โต๊ะปูนนั่งอย่างดีเลย แสดงว่านำหมู่นี้มีห้อยโต๊ะนั่ง พุ่นน่ะ นกกระเต็นพี่น้อง นกกระเต็น โอ้ ไปแล้ว พุ่นน่ะ มีโต๊ะซีเมนต์พุ่นน่ะพี่น้อง อันนี้ เสียงไก่ขันพี่น้อง เห็นบ่ เสียงไก่ขันพี่น้อง เสียงไก่ขัน แต่ว่าบ่เห็นโตเพิ่นครับ ฟังเสียงขันเด้อ อยู่ต้นไม้นี่พี่น้อง นั่นน่ะ ขันเด้อพี่น้อง อยู่ต้นไม้ อันนี้ เห็นบ่ เห็นบ่พี่น้อง อันนี้ สองตัวผัวเมียน่ะ อันนี้ โดดลงแล้วตัวเมีย เห็นบ่ นั่นน่ะ ไปแล้ว ข้อยเป็นคนขี้คร้านย่างเลาะบ้าน เว้าเรื่องคร้าน คนหมดบ้านมาโฮมนำอ้าย คร้านน้อยหรือว่าคร้านหลาย แฮ่งโพดแฮ่งนาย เพราะข้อยขี้คร้าน พี่น้องเอ้ย พามาชมบรรยากาศยามเช้า อันเงียบสงบแล้วก็สวยงามครับ เบิ่งเอาพี่น้อง สวยงามบ่พี่น้อง โอ้ พ่อใหญ่นี่ได้ปลาแล้วพี่น้อง อันเดียว ปลาหยังวะ อันเดียว เพิ่นได้แล้ว อันเดียว ตัวใหญ่เติบเด้อ อันเดียว ปลาหยังบ่ ผมบ่กล้าถ่ายเพิ่น ย้านเพิ่นฮ้าย ตัวใหญ่เด้อ อันเดียว ผมบ่ถ่ายดอกพี่น้องเอ้ย เขาจะว่าให้ สิแม่นปลากดนะพี่น้อง โอเคครับพี่น้อง ขอบคุณหลายๆ เด้อ ฝากช่องน้อยๆ เด้อพี่น้องเด้อ ขอบคุณมากครับผม